ఎదిరిపోయింది వీడియో. ఇది ఉయ్యాల ఫ్రెండ్స్. ఇది తాడు అనేది అక్కడ కట్టుకోవాలి. స్టార్టింగ్ పైన మనం మొక్క లాక్కునే తాడైతే కనుక పైన మూవ్లో కట్టుకోవాలన్నది. ఇలా ఎంత కష్టపడుతున్నారు చూడండి పాపం. ఇయ్యాల అటెండ్ లాగే లాగిన నేను కూడా రానా పట్టుకుంటా వీడియో రన్నింగ్ అవుతుంది.
దానికి కట్టేస్తారు కదా, అది బరువుగా కాస్తుంది. మధ్యలో అది హుక్ ఉంది కదా. మొక్క ఊపంది బాగా ఎక్కువ కోతకు వస్తుంది. ఇక్కడే ఈ బండి వద్దనే గొప్ప అమ్మకం. మైల్ బండి వద్ద కుర్చీలు, ఫైబర్ కుర్చీలు. అరే ముగ్గుదోడు నువ్వు వెళ్ళిపోయి కింద మొక్కదు లాగే లాగే చాలా రెండు పీసులు వీడియో తీసాక వెనక్కి తిరిగిపోయాడు మనడు.
నేను కూడానా लावत అలాగే ఉంటుంది మరి. ఇలా అయితే ఇలా 7 అన్నదమ్ములు మరి ఇలా చాలామంది అందరికీ ఆడతారు. పైన పెద్ద ఆయనకి మణిబాబు వర్పస్ గారికి అంతే. మనీ డార్లింగ్ అని ఫోన్ వస్తుంది. ఫోన్ ఇటు వచ్చేస్తావా? మానేసాను.
ఓకేనా?